ވިލާ ކޮލެޖް އިނގޭތޯ. އަޅުމެންނާ އެކީގަ މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި ނަޝާޔާ ހަލީމް، ފެކަލްޓީ މެނޭޖަރ، ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް. ދެން މި އިންނެވި އާމިނަތު ނަޒީހާ، ލެކްޗަރަރ، ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް. ދެބޭފުޅުންވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް ފަރާތުން. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. ރަނގަޅު ދެއްތޯ. ދެން އަޅުމެން އަބަދުވެސް މި ތައުލީމުގެ ވާހަކަ ދައްކާއިރުގަ އަބަދުވެސް މިހުރި ފުރުސަތުތަކާ މި ތަފާތު އެކި ކަންކަން ބައެއް ކުދިންނަކީ ހާއްސަ ގޮތެއްގަ އޯލެވެލް އިމްތިހާން ނިންމާލުމަށް ފަހުގަ ދެން ތިމަންނަ ކުރިއަށް ދާނީ ކޮން ދިމާލަކުންތޯ ނޫނިއްޔާ ބައެއް ހާލަތްތަކުގަ ބައެއް ޕްރޮގްރާމްތައް ނިންމުމަށް ފަހުގަ ދެން ކޮބާތޯ ތިމަންނަގެ ކެރިއަރގެ ދެން ހުރި ސްޓެޕްތަކަކީ؟ މިކަހަލަ ވަރަށް ގިނަ ސުވާލުތަކެއް އެބަ އުފެދޭ. އެހެންނަމަވެސް އަޅުމެން މިފަހަރު މިއޮތީ ވަރަށް ޑައިރެކްޓްކޮށް ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް ވީމަ، ސިއްހީ ދާއިރާ ގުޅުންހުރި ޕްރޮގްރާމްތައް މިހިރީ. ހަމަ ކޮބާތޯ ތިބޭފުޅުންގެ މި ސެޕްޓެމްބަރ 2026 މި ސެޕްޓެމްބަރުގެ އިންޓޭކަށް ހުރި ފުރުސަތުތަކަކީ މިފަހަރު؟ އާދެ، ވިލާ ކޮލެޖް ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްއުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތައް ބޮޑަށް މައިގަނޑު ގޮތެއްގަ މި ހިމެނެނީ ނަރސިން، ފާމަސީ، ހެލްތް ސަރވިސް މެނޭޖްމަންޓް އަދި ޕަބްލިކް ހެލްތްގެ ޕްރޮގްރާމްތައް. ދެން މިގޮތުން ނަރސިންގެ މި ހިމެނެނީ ސެޓްފިކެޓް 4 އިން ނަރސިން، ޑިޕްލޮމާ އިން ނަރސިން، އަދި މީގެ އިތުރުން ވިލާ ކޮލެޖާ ޔޫކޭގެ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑާ ގުޅިގެން ކުރިއަށް ގެންދާ ދެ ޕްރޮގްރާމެއް، އެއީ ބީއެސްސީ ނަރސިން އަދި އެމްއެސްސީ ނަރސިން. ދެން ފާމަސީގަ މި ހިމެނެނީ ސެޓްފިކެޓް 4 އިން ފާމަސީ، ބެޗްލަރ އޮފް ފާމަސީ، ދެން ހެލްތް ސަރވިސް މެނޭޖްމަންޓްގެ ބީއޭ އިން ހެލްތް ސަރވިސް މެނޭޖްމަންޓް، ދެން ޕަބްލިކް ހެލްތްގެ މާސްޓަރ އޮފް ޕަބްލިކް ހެލްތްގެ ޕްރޮގްރާމް. ދެން މި ހުރިހާ ޕްރޮގްރާމްގެ ވެސް އެންޓްރީ ކްރައިޓީރިއާ އަދި ޕްރޮގްރާމްގެ މި އޮފަރ ކުރާ މޮޑިއުލްސްއާ ޕޭމަންޓް ޑީޓެއިލްސް ވެސް އަޅުގަނޑުމެންގެ ވެބްސައިޓުން ހަމަ ވަރަށް ތަފްސީލްކޮށް ލިބިގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ސެޓްފިކެޓް 4 އިން ނަރސިން އަދި ބީއެސްސީ ނަރސިންގެ އެންޓްރީ ކްރައިޓީރިއާ. އެއީ މިދެންނެވި ގިނަ ބޭފުޅުންނަށް މި ހީވެފަ މިއިންނަނީ ސީ4 ނަރސިންގަ ބައިވެރިވެވޭނީ އޯލެވެލްގެ ސައިންސް ކިޔަވާފަ ތިބޭ ދަރިވަރުން އެކަނި. އެހެން އެކަމަކު ހަމަ ބިޒްނަސް އަދި ސައިންސް ކިޔަވާފަ އިނަސް އޯލެވެލްގެ ތިން މާއްދާއިން ފާސްވެފަ، އިސްލާމް ދިވެހި ނުލާ ތިން މާއްދާއިން ފާސްވެފަ އިން ކަމަށް ވަންޏާ ހަމަ ޑައިރެކްޓްލީ މި ޕްރޮގްރާމް އެބަ ޖޮއިން ކުރެވޭ. ދެން ދެން ބަލާލާއިރު ބީއެސްސީ ނަރސިން، ބީއެސްސީ ނަރސިންގެ ވެސް އާންމުގޮތެއްގަ ޑިގްރީ ޕްރޮގްރާމަކީ މި 3 އަހަރުގެ ޕްރޮގްރާމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ބީއެސްސީ ނަރސިން މި ޓޮޕް އަޕް ޕްރޮގްރާމެއް، މި ދެންނެވީ 2 އަހަރުގެ ޕްރޮގްރާމެއް. އެހެންވީމަ ޕްރޮގްރާމަށް ޖޮއިން ކުރާއިރު އެބަޖެހޭ ޑިޕްލޮމާއެއް އޮންނަން. ދެން ޑިޕްލޮމާއަކާ އެކީ އަދި އެބަވޭ އެމްއެންއެމްސީގެ ރެޖިސްޓަރޑް ނަރސަކަށް ވާން. އެހެންވީމަ އަޅުގަނޑު އެ ބައިތައް ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އެހެން ހަމަ ހުރިހާ މައުލޫމާތުތައް އަޅުގަނޑުމެންގެ ވެބްސައިޓުން ލިބެން ހުންނާނެ. ދެން ސެޓްފިކެޓް ފެންވަރުން ފެށިގެން މާސްޓަރސް ޑިގްރީއާ ހަމަޔަށް ހެލްތް ސައިންސަސްގެ ދާއިރާގެ ޕްރޮގްރާމްތަކަށް ފުރުސަތު ހުޅުވާލާފަ ތިއޮތީ. ދެން ލެކްޗަރަރެއްގެ ހައިސިއްޔަތުން ކޮން ކަންތައްތަކެއްތޯ ދަރިވަރުން އެކްސްޕެކްޓް ކުރައްވީ މި ކޯސްތަކުން؟ އާދެ، އަޅުމެން ވަރަށް ބޮޑަށް މި އިސްކަމެއް ދޭ ކަމެއް އެއީ ކޮލެޖްގެ ފަރާތުން ފެސިލިޓީސްތަކަކީ ވެސް މިސާލަކަށް ލެބޯރެޓަރީތަކާ އެއްޗެހި ސްޓޭޓް އޮފް އާޓް ފެސިލިޓީސް އެންމެ ފަހުގެ ޓެކްނޮލޮޖީތަކާ އެއްޗެހި މިސާލަކަށް ވީއާރް، ވަރޗުއަލް ރިއަލިޓީ، ސިމުލޭޝަން މިކަހަލަ ޓެކްނޮލޮޖީތަކަކީ އަސްލު މަސައްކަތުގެ މާހައުލަށް އަސްލު މާހައުލަށް ދިޔުމުގެ ކުރިން ރައްކާތެރި މާހައުލެއްގަ އަޅުމެން އެކުދިން އަނެއް އެކަހަލަ މާހައުލަކަށް ތައްޔާރު ކުރަން އެންމެ ފަހުގެ ހަމަ ދުނިޔޭގެ ފެންވަރުގަ ވެސް އެސްޓެބްލިޝްޑް ޓެކްނޮލޮޖީސް މީނަ. ދެން އޭގެ އިތުރުން ލެކްޗަރަރސްއަކީ ވެސް ކޮންމެ ފީލްޑެއްގެ ލެކްޗަރަރަކީ ވެސް އެ ފީލްޑަކުން ހަމަ އެކްސްޕަރޓްސްއެއް ކިޔަވަދޭން އަންނާނީ. މިހާރު ބައެއް ބޭފުޅުންނަކީ ހަމަ އެ އަނެއް މަސައްކަތު ދާއިރާގަ މަސައްކަތް ކުރަމުން ހަމަ އަންނަ ބޭފުޅުން ވެސް އުޅޭނެ. އެހެން އަޅުމެން މަސައްކަތް ކުރަނީ ކޮންމެ ދާއިރާއަކުން ވެސް އެ ދާއިރާއެއްގެ އެކްސްޕަރޓުން އައިސް މި ފިލާވަޅުތައް ކުރިއަށް ގެންދެވޭތޯ. ދެން އޭގެ އިތުރުން މި ކްލިނިކަލް ޕްލޭސްމަންޓްތަކަށް ވެސް މި ފޮނުވަން މި ރާއްޖޭގެ ހޮސްޕިޓަލްތަކަށް، އައިޖީއެމްއެޗް، ހުޅުމާލެ ހޮސްޕިޓަލް، ޓްރީޓޮޕް ކަހަލަ މައިގަނޑު މި ރާއްޖޭގެ މައި ހޮސްޕިޓަލްތައް ދެއްތޯ. އާދެ، އޭގެ އިތުރުން ރަށްރަށުގެ ހަމަ ހެލްތް ސެންޓަރތަކާ ގުޅިގެން އެ ރަށްރަށުގެ ކޮމިއުނިޓީ ހެލްތަށް ވެސް އަޅުމެން ދަރިވަރުން ތައްޔާރު ކުރުމަށް ފޮނުވަމުންދާ. ދެން ބައެއް ކޯސްތަކުގަ އެކްސްޓާންޝިޕް ބޭރުގެ، މިސާލަކަށް އެހެން ގައުމުތަކުގަ ކިހިނެއްތޯ ސިއްހީ ދާއިރާ ކުރިއަށްދަނީ ބަލަން މިކަހަލަ ގޮތަކަށް ވެސް އަޅުމެން އެކްސްޕީރިއެންސްއަށް ފޮނުވަމޭ. އެ އަޅުމެންގެ މައިގަނޑު މަގްސަދަކީ އަޅުމެން ބޭނުންވަނީ އަޅުމެންގެ ކޯސްތަކުން ނިމިގެން ދާ ދަރިވަރުންނަކީ މަސައްކަތުގެ ދާއިރާއަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާ ގާބިލް ބޭފުޅުން ކަމުގަ ވާން އެހެންވީމަ. ވަރަށް ވަށާޖެހޭ ގޮތަކަށް ތި ފާހަގަކުރެއްވީ އިނގޭތޯ ތި ބޭފުޅުންގެ މިހާރު ހުރި ފުރުސަތުތަކާ، ފާހަގަކުރައްވާފަ ހަމަ ކްލިނިކަލް ޕްލޭސްމަންޓްސްތައް ރާއްޖޭގަ ފާހަގަކޮށްލެވޭ މުހިންމު ހޮސްޕިޓަލްތަކާ އަދި ސިއްހީ އެކި އެކި މަރުކަޒުތަކަށް ކުދިން ކިޔަވަމުން ފޮނުވައިގެން އެކަންކަން ހަމަ މި ފަސްޓް ހޭންޑްކޮށް އެކްސްޕީރިއެންސް ކުރުމުގެ ފުރުސަތު އެބަ ހުޅުވާލެވޭ. އަދި މީގެ އިތުރުން ދެންމެ ފާހަގަކުރެއްވި އެކްސްޓާންޝިޕް ރާއްޖޭން ބޭރުގެ ސިއްހީ ދާއިރާތައް ކިހިނެއްތޯ މިކަންކަން އޮތީ. ދެން އަޅުމެންނަށް އަބަދުވެސް އިނގޭ އެހެނިހެން ދާއިރާތަކަށް ވުރެ ވަރަށް ތަފާތު ދާއިރާ ސިއްހީ ދާއިރާއަކީ. ސަބަބަކީ ސިއްހީ ދާއިރާއަށް މި އޮންނަ ޑިމާންޑް ވަރަށް ވެސް ބޮޑު. މި ޑިމާންޑާ އެއްވަރަށް ތިބޭފުޅުންނަށް މިވަގުތު ފާހަގަ މި ކުރެވެނީ ކިހާ ވަރަކަށް، މި ކިހާ ވަރެއްގެ ޑިމާންޑެއްތޯ މިވަގުތު އުފެދިފަ މިއޮތީ ނަރުހުން ޓްރެއިންކޮށް ހޯދުމަށް އަދި ފާމަސިސްޓުން ކަމުގަ ވިޔަސް ނަރުހުން ކަމުގަ ވިޔަސް ސިއްހީ ދާއިރާ ބޭނުންވާ ތަފާތު ޕްރޮފެޝަންގެ ބޭބޭފުޅުން ތަމްރީން ކުރުމަށް ބަލާއިރުގަ ކިހާ ވަރެއްގެ ޑިމާންޑެއް މިވަގުތު އުފެދިފަ އެބައޮތްތޯ ތިބޭފުޅުންނަށް މި އުފެއްދުމުގެ ކުދިން؟ މިހާރު ހަމަ ނަރސިންގ މި ހަމަ ވަރަށް ބޭނުންވާ ފީލްޑެއް އެހެންދެއްތޯ. ދެން ގެޕެއް އެބަ އިނދޭ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން މި ގެޕް ބޮޑަށް އަޅުގަނޑުމެން މި ފެންނަނީ މި އަންހެން ކުދިން މި ދާއިރާގަ އުޅޭތާ. އެހެންވީމަ ހަމަ there's a need މި ދެންނެވިހެން ހަމަ އެބަ އިނދޭ މި ފިރިހެން ކުދިން ވެސް މި ދާއިރާއިން އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ. ދެން އެ ހަމައެކަނި ހޮސްޕިޓަލްތަކުގައެއް ނޫން. މި އެހެނިހެން ހެލްތް ސެންޓަރސްތަކުގަ މިސާލަކަށް ގުރައިދޫގަ އެޗްޕީއެސްއެން މިތަނުގަ ވެސް ހަމަ އެބަ ބޭނުންވޭ. އެއީ އެތާގަ ވެސް ބަލި މީހުން އެބަ އުޅޭ ފިރިހެން ބޭފުޅުން. ދެން ހަމަ އަންހެން ނަރުހުންނަށް ވުރެ ހަމަ ފިރިހެން ނަރުހުން ވެސް ހުރެއްޖެ ކަމަށް ވަންޏާ ފަސޭހަ ވެގެން ދާނެ. އެހެންވީމަ މި ގެޕް ކުޑަކުރުމަށް ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޭނުންވޭ. ދެން ހަމައެކަނި އަންހެން ކުދިންނެއް ނޫނޭ، ފިރިހެން ކުދިން ވެސް ހަމަ ޝައުގުވެރިކަން ހުރިހާ ހަމަ ވީހާވެސް ގިނަ ކުދިން ހަމަ ކިޔަވާށޭ ދޯ ހަމަ މި ފީލްޑް. އެޑް ކޮށްލަން ބޭނުންތޯ މި ދާއިރާގެ ގޮތުން؟ މިސް، އަޅުގަނޑު ބުނަން ބޭނުން މިސް ސިއްހީ ދާއިރާ ވެސް ކުރިއަރަމުން މި އަންނަނީ އިތުރު ވަސީލަތްތަކާ އިތުރު ފެސިލިޓީތައް ވެސް ގާއިމް ކުރަމުން ދޭ ދެއްތޯ. އެހެންވީމަ އަނެއް ސިއްހީ ދާއިރާގެ ހިދުމަތްތެރިންނަށް ޑިމާންޑް ވަނީ ވަރަށް ބޮޑަށް ހަމަ އިތުރު ވަމުން ދަނީ ދުވަހެއް ދުވަހަކަށް ރާއްޖޭގަ ވެސް ދުނިޔޭގެ ފެންވަރުގަ ވެސް. އެހެން އަޅުގަނޑުމެންގެ ކޯސްތަކަކީ ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ ވެސް އެއްގޮތަށް ހަމަ ހަދާފަ ޕްރޮގްރާމްތައް ތައްޔާރުކޮށްފަ. އެހެންވީމަ އަނެއް ހަމައެކަނި ނަރުހުންނާ ފާމަސިސްޓުންނާ ގޮތުގައި ނޫނޭ މިހާރު މަސައްކަތް. މިހާރު ސިއްހީ ދާއިރާގަ މީހުންނަކީ އަނެއް ކިޔަވަދިނުމުގެ ދާއިރާގަޔާ، ރިސާޗްގެ ދާއިރާގަޔާ، މެނޭޖްމަންޓް ދާއިރާތަކުގަ ވެސް އެބައޮތޭ ފުރުސަތު ވަރަށް ބޮޑަށް. މި ޑިމާންޑް އެބައޮތޭ، ފުރުސަތު އެބައޮތޭ. ދެން އަނެއް މި ފުރުސަތުގެ ބޭނުން އަނެއް ހިއްޕަވައިގެން މި ކިޔަވާ ވިދާޅުވާށޭ. ދެން ނަޒީގެ ވާހަކަފުޅުގަ މި ކުރިން ފާހަގަކުރެއްވި ކްލިނިކަލް ޕްލޭސްމަންޓްސްއާ އެކްސްޓާންޝިޕާ އިންޓާންޝިޕްގެ ވާހަކަ، މި ފުރުސަތުތަކަކީ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ؟ އެ ހަމަ އަނެއް އެބޭފުޅުން އެކުދިންގެ ކިޔެވުމުގެ ތެރެއިން ކުރިއަށްދާނެ. މިސާލަކަށް އަނެއް އެކްސްޕީރިއެންސް ބައެއްފަހަރު ހޮސްޕިޓަލްތަކުގަ ހަމަ ވޯޑްތަކުގަ ވެސް މަސައްކަތް ކުރާނެ ދަރިވަރުންގެ ގޮތުގަ. ދެން އޭގެ އިތުރުން ކޮމިއުނިޓީ ހެލްތް ޕްލޭސްމަންޓަށް ދާނެ. އަޅުމެން އެބަ ބާއްވަމޭ އަނެއް ވޯކްޝޮޕްތައް، އަނެއް ކޮމިއުނިޓީ ހެލްތް ޕްރޮގްރާމްސްތައް އެބަ އަނެއް ޕަބްލިކަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދަމޭ. އެހެން އޭގެ ތެރެއިން އެ ކުދިންނަށް އަސްލު ހަގީގީ އަނެއް މަސައްކަތުގެ މާހައުލުގަ ދިމާވާނެ ކަންތައްތަކަށް އެބަ ތައްޔާރު ކުރެވޭ. ދެން އަނެއް ބޭރުގެ ބައެއް ހޮސްޕިޓަލްތަކާ ގުޅިގެން އަނެއް ފާމަސީ ކަހަލަ ޕްރޮގްރާމްތައް އަނެއް ބޭރަށް ވެސް އަޅުމެން އެކްސްޓާންޝިޕަށް ފޮނުވަން. އެހެންވީމަ މިކަހަލަ އަނެއް ތަޖުރިބާތައް ވެސް އަޅުމެން ފޯރުކޮށްދެން. މީގަ އަޅުގަނޑުމެން ބޮޑަށް އެ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމައެކަނި މި ކްލާސް ރޫމްގަ ތިބެގެން ކިޔެވުމެއް ނޫނޭ، މީގެ އެކްސްޕީރިއެންޝަލް ލާނިން ހަމަ އަޅުގަނޑުމެންގެ ކޯސްތައް ވަރަށް ބޮޑަށް ފަރުމާ ކުރެވިފަ މިވަނީ މި ކަންކަމަށް ބޭސް ކޮށްގެން އެދޯ. ދެން ވައްޖެކީ ހަމަ ކުއްޖާ ވަޒީފާއިން ނިކުންނައިރު އެބަ ޖެހޭ ވަޒީފާގެ އެ ތަޖުރިބާކާރު ބަޔަކަށް ވާން. އެ ގޮތަށް ހެދުމުގެ ބޭނުމުގަ މި ޕްރޮގްރާމްތައް މި އިންނަނީ އަޅުގަނޑުމެން މި ގޮތަށް ފަރުމާ ކުރެވިފަ. ހަމައެކަނި ކްލާސް ރޫމެއް ނޫނޭ، ހަމަ ތަންތަނަށް ފޮނުވައިގެން ވެސް އެކްސްޕީރިއެންސަސް ހޯދަން. ދެން ސިއްހީ ދާއިރާ ބުނީމަ އަޅުމެން ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ އެ އަނެއް އެކްސްޕީރިއެންސް ހުރުން ވެސް. އެހެންނޫންތޯ؟ މި ސީދާ މި ބަލި މީހުންނަށް ނުވަތަ މި ލެބޯޓްރީއަށް ބަލައިފި ކަމުގަ ނިވިޔަ ތަފާތު ކެމިކަލް ތަކާ ނޫނީ މިނޫން ވެސް ބަޔޮލޮޖިކަލް ސާމްޕަލްސް އެއްޗެހި ގެންގުޅުމާ ހެންޑަލް ކުރުމާ މިކަންކަމަކީ ހަމަ ދުރާލާ އެނގިގެން ނޫނިއްޔާމު ކުރެވޭނެ ކަންކަމެއް ނޫން. އެހެންވީމަ އަޅުމެން ގަބޫލު ކުރަން ހަމަ ވަރަށް ބޮޑަށް ޕްރެކްޓިކަލްކޮށް ތިބޭފުޅުންގެ ސެޝަންތައް މިދަނީ. ނިންމާލުމުގެ ކުރިން އަޅުމެން ހަމަ ދެބޭފުޅުންނަށް ހަމަ ފުރުސަތެއް ދެއްވާނެ އިނގޭތޯ. މި ވިދާޅުވެދެއްވާނެތޯ ތިބޭފުޅުންގެ މި އިންޓޭކްގަ ތިބޭފުޅުން ދެއްވަން ބޭނުންވާ ހާއްސަ މެސެޖަކީ ކޮބާތޯ؟ މިހާރު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިހާރު ޑެޑްލައިން މި އެކްސްޓެންޑް ކުރެވިފަ މި ސެޕްޓެމްބަރ އިންޓޭކަށް އެޕްލައި ކުރުމުގައި 1 ސެޕްޓެމްބަރގެ ނިޔަލަށް އަޅުގަނޑުމެން އެޕްލިކޭޝަން ބަލައިގަންނަން. ދެން ހަމަ އެޕްލައި ކުރުމުގަ ވަރަށް ފަސޭހަ، ވެބްސައިޓަށް ގޮސް ހަމަ އެޕްލައި ކޮށްލަންވީ. ދެން ހަމަ ޝައުގުވެރިވާ ބޭފުޅުން ވީހާވެސް އަވަހަކަށް ލަސްނުކޮށް އެޕްލައި ކޮށްލަދެއްވާ. އޭރުން އަޅުގަނޑުމެންނަށް ވެސް ކޮލެޖް ސައިޑުން ކުރަންޖެހޭ މަސައްކަތުން މިހާރު ޕްރޮގްރާމަށް ކުދިން ހަމަވާތޯ ނޫންތޯ ވެސް އައިޑެންޓިފައި ކުރަން އިނގޭނެ. އެހެންވީމަ ޝައުގުވެރިވާ ބޭފުޅުން ހަމަ ވީހާވެސް އަވަހަކަށް އެޕްލައި ކޮށްލަދެއްވުން. އަދި އިތުރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެދެންނެވިހެން މިހާރު ޑެޑްލައިން ހަމަވާ ވަރަށް ކައިރިވެފަ ވަރަށް. ދެން އަނެއް މިކަމުގެ އިތުރު އެހީތެރިކަމެއް ވެސް ބޭނުންވަންޏާ ހަމަ އަޅުމެން ހެލްޕް ޑެސްކަށް ވެސް ގުޅާލެވޭނެ. ވެބްސައިޓްގެ އިތުރުން އިތުރު މައުލޫމާތެއް ބޭނުންވަންޏާ ގުޅާލައިގެން ވެސް ކުރިއަށް ގެންދަވާށޭ. އަޅުމެން ހަމަ މި ޕްރޮސެސްގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވެސް.